อุ๋งอิ๋ง วาปีปทุม ต้องจารึก เหตุการณ์เรื่องราวมันเป็นมาเป็นไปจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนลเด้อครับเด้อ มื้อนี้เป็นมื้อหยุด มื้อพักผ่อนเนาะ เพราะว่างานได้ยกเลิก สาวน้อยเพชรบ้านแพงก็ได้พักได้ผ่อน สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อคืนนี่ครับ เป็นจั่งใดแน่น้อ อาญะ วาปีปทุม ต้องจารึกเป็นประวัติศาสตร์ อุ๋งอิ๋ง เพชรบ้านแพง สร้างตำนานอีกแล้วครับพี่น้อง สำหรับงานหยังครับ งานประเพณีเนาะ กลองยาววาปี มื้อคืนนี้สาวน้อยเพชรบ้านแพงได้ไปทำการแสดงที่อำเภอวาปีปทุม หน้าที่ว่าการอำเภอ คนนี่ อุ้ย บ่มีฮอดหม่องสิอยู่ครับพี่น้อง เบิ่งนี่ ผู้คนครับ อีกข้างหนึ่งของเวที นี่คือคนเข้ามาเบิ่งครับ เป็นหมื่น สำหรับสาวน้อยเพชรบ้านแพงมื้อคืนนี่ แสดงออกถึงหยังครับ พี่น้องมิตรหมอแคน แฟนหมอลำนี่ เพิ่นสนอกสนใจ เพิ่นอยากสิมาเบิ่ง อยากสิมาแยง เว้ากันปากต่อปาก ว่าหลายที่สุดครับ ตั้งแต่หยังครับ ตั้งแต่จัดงานมานี่ มื้อคืนนี่หลายที่สุด เพิ่นก็จัดงานมาหลายมื้อเนาะ พี่น้องมิตรหมอแคน แฟนหมอลำ กะถ่ากะคอง คองมาหยังครับ คองมาเบิ่งสาวน้อยเพชรบ้านแพง คองมาติดตาม มาเบิ่งมาแยงหล้าน้อยอุ๋งอิ๋ง สังเกตหม่องใดครับ สังเกตหม่องที่ว่าหล้าน้อยอุ๋งอิ๋ง เบิ่งตามคลิปเนาะ เบิ่งตามคลิปนี่หล้าน้อยอุ๋งอิ๋ง ทั้งช่องเสี่ยนนท์ ทั้งช่องพ่อแม่อุ๋งอิ๋งนี่ ช่องหลักช่องใหญ่ติดตามหล้าน้อยอุ๋งอิ๋ง พอแต่มาถึงงาน พี่น้องมิตรหมอแคน แฟนหมอลำก็ต่าง เข้ามาหุมมาลุมมาตอม ขอถ่ายรูป ขอถ่ายภาพ ไปฮ้านค้าใดก็ขอถ่าย เป็นหยังครับ จั่งเขาขอถ่าย ก็ย้อนว่าความดังนี่ล่ะ ความดังของหล้าน้อยอุ๋งอิ๋งนี่ ความเป็นตาฮัก ความเป็นตาแพง ความเป็นกันเอง บางคนตื่นเต้นโตสั่นก็มี แฟนคลับ FC ตั้งแต่รุ่นน้อยๆ จนถึงรุ่นผู้สูงวัย สูงวัย ว่าซั่นเถาะ สำหรับหล้าน้อยอุ๋งอิ๋ง เป็นศิลปินที่เฮ็ดโตนี่สวนกระแสความดัง สวนกระแสความปังของเจ้าของ ดังที่เว้ามาในหลายคลิปครับ พี่น้องสังเกตสังกา แฟนคลับ FC เบิ่งนี่ครับนี่ แฟนคลับ FC นี่ ผู้เพิ่นฮัก ผู้เพิ่นหอม ผู้เพิ่นแพงครับ เพิ่นก็มารอถ่าตั้งแต่เว็นๆ เพื่อสิได้ถ่ายรูปกับหล้าน้อยอุ๋งอิ๋ง เพราะหยังครับ ถ้าสิรอถ่าตอนช่วงแสดงมันใช้เวลาบ่หลวงบ่หลายเนาะ มันก็ถ่ายบ่ทันบ่ถึง หรือว่าเข้าบ่ฮอด เข้าบ่ถึงนั่นเอง พี่น้องหลายคู่หลายคนเพิ่นก็เลยมาแต่หัวเว็น เพื่ออยากสิมาถ่ายรูปกับหล้าน้อยอุ๋งอิ๋งไว้เป็นที่ระลึก หล้าน้อยอุ๋งอิ๋งก็ได้เสื้อครับ ชุดใหม่ คอลเลกชันใหม่นี่ หอบฝันนี่ ไปจำหน่ายให้กับมิตรหมอแคน แฟนหมอลำ ผู้ใดสนอกสนใจ อยากได้เสื้อหล้าน้อยอุ๋งอิ๋ง ก็ไปซื้อเอาหน้าการหน้างานได้ เพราะในช่วงนี้เฮ็ดมาครับ เอาออกมาจำหน่ายแล้ว มื้อสองมื้อที่ผ่านมานี่ขายดิบขายดี พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ ให้การสนับสนุนเป็นอย่างดีสำหรับแบรนด์สินค้าของหล้าน้อยอุ๋งอิ๋ง นั่นก็คือรัตนาพรแบรนด์เนาะ ถือว่าเป็นหยังครับ เป็นศิลปินหนึ่งเดียว หนึ่งเดียวในดวงใจของแฟนคลับ เอฟซี ที่ฮักที่แพง ที่เฮ็ดโตนี่สวนกระแสความดังความปังของเจ้าของ บ่คิดว่าเจ้าของดังพอเม็ด คิดว่าเจ้าของเป็นเด็กน้อยธรรมดา ไปตามตลาด ไปตามตะลีด ไปซุหม่องครับที่อยากไป แฟนคลับ เอฟซี หลายผู้หลายคน บางคนก็บ่กล้ามาขอถ่ายรูปก็มี ด้วยความเกรงอกเกรงใจเนาะ ว่าหล่าน้อยอุ๋งอิ๋งนี่เป็นศิลปินดัง หลายคนมันก็ต้องมาสอบถามก่อน ถ่ายรูปได้บ่ นั่นคือความมีมารยาทของหลายผู้หลายคนครับ แฟนคลับ เอฟซี หล่าน้อยอุ๋งอิ๋งนี่มีแต่คนเป็นตาฮักเป็นตาแพง อย่างว่าปีปทุมมื้อคืนนี่หลายผู้หลายคนครับ ลูกเล็กเด็กแดงนี่พากันอุ้มเข้ามา พากันจูงแขนเข้ามา อยากให้มาถ่ายรูปกับหล่าน้อยอุ๋งอิ๋งครั้งหนึ่งในชีวิตเด้ บางคนก็สิเห็นครั้งหนึ่งครั้งเดียวนี่ ไปพ้อกันอีกเทื่อก็ใหญ่เป็นหนุ่มเป็นบ่าวเป็นสาวไปแล้ว ก็สิได้ฮู้ว่า โอ้ ครั้งหนึ่งนี่ได้ถ่ายรูปกับศิลปินระดับซุปตาร์ ถ่ายรูปกับคนดัง สามารถเก็บเอาไว้เป็นที่ระลึก เป็นหยังครับ เป็นแรงบันดาลใจ เป็นที่โจดจัน เป็นที่จดจำก็ได้ อย่างมื้อคืนนี่ ถือว่าเป็นการสร้างตำนานของสาวน้อยเพชรบ้านแพงก็ว่าได้ คนเข้าบ่ได้ก็หลายครับ ในพื้นที่นั้นๆ พื้นที่กว้างต่อกว้างนี่ คนเข้าบ่ได้ก็หลาย ย้อนความดัง ย้อนความปังครับ ของสาวน้อยเพชรบ้านแพง ของหล่าน้อยอุ๋งอิ๋ง ที่เฮ็ดให้มีคนเข้ามาเบิ่ง เข้ามาแยงหลายปานนี้ จั่งได้ว่าอุ๋งอิ๋ง วาปีปทุมนี่ต้องจารึก เพราะหยังครับ ครั้งหนึ่งที่เคยไปแสดง ที่มีผู้คนมาเบิ่งมาแยงล้นหลาม เป็นที่จดจำครับ ผู้ใดอยู่ในหั้น ในเหตุการณ์นั้นๆ ก็สิจดจำเอาไว้เนาะ ว่าครั้งหนึ่งได้ไปเบิ่งสาวน้อยเพชรบ้านแพงหม่องนี้ละ คนบักหลายจั่งซั้นจั่งซี้นะครับ ไปเว้าไปคุยกันได้ ขอบคุณพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ที่ได้เข้ามาเบิ่งมาแยงนะครับเด้อ ช่องไทยศรีเกษแชนแนล คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม